వెక్కిళ్ళు తగ్గడానికి వాటర్ తాగితే చాలు కాసేపటికి అవే తగ్గుతాయని అందరికీ తెలిసిందే. కానీ కొన్నిసార్లు మీ దగ్గర వాటర్ ఉండకపోవచ్చు, రేర్ కండిషన్స్ లో చెప్తున్నా. అండ్ ఇంకొన్నిసార్లు వాటర్ ఎంత తాగినా సరే వెక్కిళ్ళు అనేవి కంట్రోల్ అవ్వవు. ఇలాంటి కండిషన్స్ లో వెక్కిళ్ళు వెంటనే తగ్గించుకోవడానికి కేవలం ఒక సింపుల్ బ్రీతింగ్ టెక్నిక్ చేయొచ్చు. అది ఎలా చేయాలంటే ముక్కుతో ఒక్కసారిగా గట్టిగా గాలి పీల్చుకోండి. పీల్చిన గాలిని వదలకుండా రెండోసారి కూడా పీల్చుకోండి. మళ్ళీ వదలకుండా మూడోసారి కూడా చిన్నగా పీల్చుకోండి. ఇలా 3 సార్లు గాలి పీల్చిన తర్వాత అలాగే 5 నుంచి 10 సెకండ్ల గాలిని హోల్డ్ చేయండి, ఆపండి. ఆ తర్వాత మెల్లగా వదలండి. అంతే, సింపుల్. అండ్ ఇంతకీ మీకు వెక్కిళ్ళు ఎందుకు వస్తాయో తెలుసుకోవాలని ఉందా? కామెంట్ చేయండి.